น้องธิดาลาวกับอ้ายมังกร บ่เชื่อว่าแต่ก่อนพ่อภูศรีวิไลเคยหน้าตาหล่อกว่านี้ พ่อก็เลยงัดหลักฐานเป็นเอ็มวีเพลง เอามาให้ลูกทั้งสองได้เบิ่ง งานนี้ผู้ใดจะอึ้งก่อนไผ ทักทายสบายดีเอฟซี แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้กะมาค่อนข้างว่าซ้าแหน่จักหน่อยหนึ่ง ปกติเจบ่าวลาวทำคลิปทำข่าวกะจะช่วงราวๆ 7 โมง 7 โมงครึ่งแบบนี้นะ แต่ว่ามื้อนี้ติดภารกิจตอนเช้าหน่อยหนึ่ง ก็เลยว่ามาพบมาพ้อเอฟซี แฟนคลับค่อนข้างว่าซ้าแหน่จักหน่อยหนึ่งเด้อทุกคนเนาะ มื้อนี้ก็มีเรื่องราวเป็นตาฮักเป็นตาแพง ด้วยความไร้เดียงสาของน้องธิดาลาวกับอ้ายมังกร ลูกสาวลูกชายของพ่อภูศรีวิไลกับแม่เพิ่งนั่นเอง มื้อคืนนี้พ่อภูศรีวิไลได้ออกมาโพสต์เคลื่อนไหวเองเนาะ ก็คือว่าลูกสาวกับลูกชายทั้งสองคนขัดข้องหมองใจ ตัวเองเกิดเติบใหญ่ขึ้นมา คือว่ามาเห็นหน้าพ่อหน้าแล่หน้าดำแท้ คือหุ่นเป็นอึกทึกแนวนี้แท้ เกิดข้อสงสัย สองอ้ายน้องก็เลยพากันถามพ่อได้บัดเนี่ย ว่าพ่อกินหยัง เป็นหยังคือว่ามาแปลงร่างแท้ คือว่ามาขี้ร้ายแท้ คือว่ามาตุ้ยแนวนี้แท้ ดำตุ้ยแนวนี้แท้ ว่าซั่น ทั้งพ่อภูศรีวิไลก็บ่ยอมแพ้แหล้ว แนวเมื่อก่อนตอนเป็นบ่าวก็หน้าตาหล่อเหลาเอาการเด้ ผิวก็บ่ได้คล้ำดำขนาดนี้เด้ บ่ซั่นแม่เพิ่งสิมักได้จั่งใดเนาะ ท่านผู้ชมเอฟซี แฟนคลับ ลูกสงสัย ลูกบ่เชื่อว่าพ่อเคยหน้าตาหล่อเหลา พ่อก็งัดหลักฐาน เอาเอ็มวีเพลงหนึ่งมา เพลงหนึ่งนั่นแหละ น่าจะเป็นเพลงของพ่อภูศรีวิไล งัดเอาออกมาให้ลูกเบิ่ง และพร้อมเอามาโพสต์อยู่ที่เพจของพ่อภูศรีวิไล งานนี้ฮากระจาย เอฟซี แฟนคลับหลั่งไหลกันเข้ามาคอมเมนต์ และก็ข้อยก็เป็นหนึ่งในนั้น บ่ฮู้ว่าพ่อภูศรีวิไลสิจื่อหน้าจำตากันบ่ ข้อยก็ไปเขียนคอมเมนต์ เดี๋ยวสิไปอ่านก่อนเนาะ สมัยนั้นก็พ่อภูศรีวิไลก็ไว้ทรงผมตั้งบ่าเด้ เว้าตามซื่อว่าคันว่ายุค 90 นะ ก็จะได้เห็นเอ็มวีเพลงซุมนี้แหละ นิยมกันใช้ ผู้ชายก็จ่งผมตั้งบ่า หน้าถั่งดังคม จ่งผมตั้งบ่า โอ้ ก็หน้าตาหล่อเหลาอีหลีแหละ พ่อภูศรีวิไลก็ได้ มังกรกับธิดาลาวว่าซั่น ถามพ่อกินอะไรผิด ทำไมแปลงร่าง ว่าซั่นเด้ ลูกๆ ถามว่าตอนนั้นพ่อตุ้ยบ่ ว่าซั่นเด้ พ่อภูศรีวิไลก็มาเขียนในคอมเมนต์ว่า บอกว่าแต่กี้พ่อหล่อจนแม่เพิ่งฮัก ลูกกะบ่เชื่อ เบิ่งหลักฐาน ว่าซั่น โอ้ย เจบ่าวลาวก็ไปตอบว่า ฮ่าฮ่า ธิดาลาว คือมาสร้างว่าแท้ พ่อภูศรีวิไลก็มาตอบว่า เห็นหลักฐานว่าพ่อหล่อ พ่อเคยหล่อ ว่าซั่น ยังถามพ่ออีกว่า ตอนนี้กินหยังเข้าไป คือตุ้ยแท้ ว่าซั่น โย ทุกคน เอฟซี แฟนคลับเอ้ย เด็กน้อยไร้เดียงสา ข้อยก็บ่คิดบ่ฝันว่าพ่อภูศรีวิไลจะเป็นนักร้องที่มีชื่อเสียงคนหนึ่งอยู่แกรมมี่โกลด์พุ้นน่ะ ท่านผู้ชม ถ้าศิลปินคนใดที่ได้ไปสังกัดค่ายเพลงนี้ ศิลปินคนนั้นถือว่าบ่ธรรมดา หนึ่ง เรื่องหน้าตา สอง น้ำเสียง จะมีสองอย่างนี้ จึงจะสามารถเข้าไปสังกัดค่ายเพลงนี้ได้ และคนที่ไปสังกัดค่ายเพลงนี้ ส่วนใหญ่แล้วจะเป็นคนที่มีชื่อเสียงหมด ถ้าได้อัดแผ่นเสียงออกมา หนึ่งในนั้นก็คือพ่อภูศรีวิไล ท่านผู้ชม เอฟซี แฟนคลับ เจบ่าวลาวก็ตะหงิดใจอยู่ ป๊า เคยเห็นพ่อภูศรีวิไลอยู่ไสน้อ เพราะว่ามันก็ต่างกันปานฟ้ากับดินแหม ตอนเป็นบ่าว รูปร่างสูง ก็อยากขาวๆ แน่ หน้าตาเพียวเรียวงาม บัดมาปัจจุบันนี้ด้วยอายุอานามน่ะ ด้วยอายุอานาม พ่อภูศรีวิไลก็ผิวดำคล้ำขึ้น ตุ้ยขึ้น หน้าตาก็เปลี่ยนแปลงไป ตัดผมสั้นอีก มันก็เลยเปลี่ยนไป เจบ่าวลาวก็ไปไล่เบิ่งหลายหลายเพลง เขียนชื่อว่าภูศรีวิไลใส่ แล้วก็ไปเลื่อนเบิ่ง เลื่อนเบิ่งตัวเก่าๆ ก็ไปเห็นผลงานรุ่นเก่าของพ่อภูศรีวิไลหลายฟ้าหลายปีแล้ว ซึ่งเจบ่าวลาวก็เคยฟัง เพลงน่ะ เคยเบิ่ง MV เหล่านั้น เย้ เนาะ จนว่าหากะสิมาฮู้ว่าพ่อภู ศรีวิไลได้เป็นศิลปินนักร้อง กะตอนที่มาติดตามน้องธิดาลาวจนเกือบเข้าเดือนหนึ่งแล้วได๋ เกือบเข้าเดือนหนึ่งแล้ว เจบ่าวลาวจึงไปซอกหาข้อมูลนั่นน่ะ โอ้ บ่ธรรมดา เดี๋ยวสิไปอ่านคำคิดคำเห็นของบรรดา FC แฟนคลับ เขาเจ้าคิดแนวใดมื้อเนี่ย คนนี้บอกว่า เพลงนี้ผมชอบสุดๆ ทุกวันนี้ผมก็ยังฟังครับ ว่าซั่น ก็หมายถึงเพลงที่พ่อภู ศรีวิไลเอามาโพสต์ลง เพื่อมาเป็นหลักฐานยืนยันว่าพ่อเคยหล่อ ให้ลูกทั้งสองจำเอาไว้นะ หั้นแหละท่านผู้ชม อันนี้คนลาวเขาว่า อุ้ย ว่าซั่น คุณพ่อเปลี่ยนไป คนลาวมาคอมเมนต์ คนนี้ก็บอกว่า แสงซอยซื่อๆ ดอก ลูกมังกร ว่าซั่น โอ้ย FC ท่านนี้ยังบอกว่า โอ้ย พ่อบ่หล่อดอก ตอนนั้นแสงไฟซอยซื่อๆ ตอนนั้นก็คือสิดำคือตอนนี้หั้นแหละ ว่าใหม่หั้นแหละ คอมเมนต์นี้หมายความว่า คอมเมนต์นี้บอกว่า ม่วนจ้าพ่อภู เอกพล ว่าซั่น มนต์แคน สามคนนี้เสียงคือกันคัก ว่าซั่น ส่วนมากสิเป็นคนแต่งเพลงให้หมู่แม่นบ่ครับ เพลงที่ดังๆ ในยุคนั้น เพลงหยังดังที่สุดครับ ว่าซั่น เพลงหยังดังที่สุดครับ ว่าซั่นเด้ เนาะ เพลงนี้มักแฮง ไผอกหักน้ำตาไหล ว่าซั่น โอ้ย โถ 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 ยุค 90 กะหล่อ กะหล่อเติมอยู่ได้เนาะ อาจารย์ภูหล่อเต็มอยู่ได้เนาะ ว่าซั่นน่ะ ยอมรับว่าสีหน้าค่าตาสมัยก่อน ไผก็คือกันแหละ ไผเป็นผู้บ่าวน้อย ก็ย่อมมีสีหน้าค่าตาที่ค่อนข้างว่าโอเค เดี๋ยวนี้อายุหลายขึ้นไปแล้ว บ่ฮู้ว่าพ่อภูปัจจุบันนี้ก็คือสิบ่ฮอด 40 ดอกเนาะ ตามที่ข้อยเดาเบิ่งพ่อภูน่าจะอยู่ในระดับประมาณ 30 37 38 นี่บ่ สิประมาณส่ำนั่นแหละ คือข้อยก็ได้ 36 พ่อภูก็น่าจะเป็นอ้ายข้อยจัก 3-4 ปีละมั้ง บ่ฮอด 40 บ่ หรือว่าฮอด 40 แล้วท่านผู้ชม เจบ่าวลาวคาดเอาว่าสิประมาณ พ่อภู ศรีวิไลสิประมาณ 38 39 ไป ผู้ใดฮู้ก็คอมเมนต์บอกเจบ่าวลาวเด้อ เอา คลิปเว้านัวหัวม่วนของครอบครัวสุขสันต์ อ้ายมังกรกับน้องธิดาลาว พากันแซวพ่อของเพิ่น ความสุขก่อนนอนของครอบครัวศรีวิไลมื้อวานนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น อยากส่งข่าวส่งคราว ก็สามารถส่งข่าวส่งคราวมาหาเจบ่าวลาวได้ทางใต้คอมเมนต์ คลิปหน้าพ้อกันใหม่ จะเป็นเรื่องราวอีหยัง ให้กดติดตามช่องเจบ่าวลาวอย่างใกล้ชิดก็แล้วกัน สำหรับคลิปนี้ สบายดี